สวัสดีค่ะพี่น้อง มาพ้อกันยามมื้อแลงแล้วล่ะค่ะ สวัสดีค่ะ ก็มาพ้อกันดีๆ สุขภาพดีเนาะค่ะเนาะพี่น้องจ้ะ มื้อนี้สิพามาเฮ็ดหยังคะ มื้อนี้สิมาพายำค่ะ ยำเนาะค่ะเนาะ ยำหยัง ยำแหนมจ้าพี่น้อง มื้อนี้หนูดีสิพามายำแหนมจ้ะ เดี๋ยวเบิ่งวัตถุดิบกันเลยค่ะ พี่น้องคะ ว่ามีหยังแหน่เนาะค่ะเนาะ วัตถุดิบ อันนี้คือวัตถุดิบที่หนูดีสิใส่เนาะจ้ะเนาะ นี่ค่ะ ก็มีแหนมเนาะจ้ะเนาะพี่น้อง มีแหนม มีหอมเป หัวหอม หอมป้อมจ้ะ ตามด้วยกระเทียมสดพร้อมกับบักนาวเนาะค่ะเนาะ ตามไปด้วยพริกป่นค่ะ เครื่องปรุงกะน้ำปูน้ำปลาเนาะจ้ะเนาะ อันนี้ก็คือเครื่องปรุงของหนูดีเนาะค่ะเนาะ มื้อนี้เฮามากินยำแหนมกันค่ะ ยำแหนมแซ่บๆ พี่น้องเอ้ย เดี๋ยวไปเบิ่งขั้นตอนต่อไปเลยเนาะค่ะเนาะ เดี๋ยวเบิ่งขั้นตอนต่อไปเลยจ้า อันนี้เดี๋ยวหนูดีสิเอาไปใส่เทื่อเดียวเลยเนาะค่ะเนาะ เดี๋ยวหนูดีปรุงน้ำยำก่อนจ้ะ ปรุงน้ำยำก่อนเนาะค่ะเนาะ ปรุงน้ำยำให้เรียบร้อยค่ะ หนูดีก็ใส่บักนาวไปแล้วเนาะค่ะเนาะ บีบบักนาว น้ำปูน้ำปลาเรียบร้อยแล้ว ซิมค่ะ ได้รสชาติแล้วเนาะจ้ะเนาะ นัวแล้ว จึงจะเอาเครื่องนี้ลงจ้ะ เอาแหนมลงเนาะค่ะพี่น้อง แบบนี้เนาะค่ะเนาะ แล้วคนให้มันเข้ากันค่ะ เบิ่งค่ะพี่น้อง สีสัน เป็นอันว่าเรียบร้อยจ้ะ เรียบร้อยเนาะค่ะเนาะ เรียบร้อยจ้ะ เดี๋ยวสิซิมจ้ะพี่น้อง ซิมเนาะค่ะเนาะ ว่ามันสิเป็นจั่งใด พร้อมเสิร์ฟแล้วจ้า พร้อมเสิร์ฟเนาะจ้ะเนาะ พร้อมเสิร์ฟจ้ะ พอดีเป๊ะ พอดีแซ่บเลยพี่น้องเอ้ย แซ่บค่ะ เดี๋ยวซิมอีกรอบหนึ่ง ซิมอีกรอบหนึ่งเนาะจ้ะเนาะ แซ่บอย่าบอกไผเลยค่ะ พ้อกันใหม่เนาะค่ะเนาะ พร้อมเสิร์ฟค่ะพี่น้อง เป็นอันว่าพร้อมเสิร์ฟจ้ะพี่น้อง เบิ่งค่ะ มาเด้อจ้า มากินนำกันค่ะ ยำค่ะ ยำใส่ ยำง่ายๆ ค่ะ แซ่บเด้อพี่น้องเด้อ สุดท้ายหนูดีก็ขอให้ทุกคนมีสุขภาพแข็งแรงค่ะ ขอบคุณรักนะ ขอบคุณรัก สุขภาพก็ต้องลงมือเฮ็ด พ้อกันใหม่เด้อจ้ะเด้อ เทปหน้าจ้ะ ไข่เจียวค่ะ ชะอมเนาะค่ะเนาะ ผัก แล้วก็ข้าวค่ะ ตามไปด้วยคนหล่อค่ะ นี่คนหล่อ